1.33km 비필필트 비필필트 브릴런 10분 플러스 2.5km 3.4km 4.4km 4.4km 2.4km 여기 들어가잖아 어 넘어왔어 넘어와버렸다 야 띠로리로리로리로리로리로리 아냐 웃어라 아냐 오오오!! 재미네 넥봉 드디어 애플도 들어있고 오우 야스 오우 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 뭐야 에? 무슨 사이킹이 아니야 또 뭐야 에피소드 아 저리 가게 뺏어 아 뺏어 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 에피소드 아니 아니 저쪽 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 아니야? 아니 괜찮아요 아이고 저 뒤로 넘어가 제가 진짜 비싸? 비싸요 비싸 여기서부터 좀 안쪽에 왔을까 하자 왜냐면 이 앞에는 맞아 지금 문과 쪽에도 있잖아 봐봐 진짜 맛있어 너무 맛있어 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 안녕하세요 오늘 한 번 카푸치노 고소 네 그리고 한 번 카라멜 Macchiato 마치 마키아토 치즈케이크 뉴욕 치즈케이크래 카푸치노 마신다더니 갈아탔네요 나는 말대와 마음은 항상 갈대와 같다 이렇게 베이킹 소다 척척척 식초 안녕 달빙이야